ภาพร่วมก็ร่วมมา มีการบวชหมู่ภิกษุใหม่สี่คนเด้อ ได้จักเป็นเจ้าภาพร่วมก็เป็นมาโลด แล้วแต่สิมี เวลาเฮาทำทานอันนั้นอันนี้ อย่าไปคิดยากว่ามีน้อยมีหลาย มีบาทหนึ่งก็บาทหนึ่งนั่นแหละ มันขึ้นอยู่กับตัวใจเด้อ ขึ้นอยู่กับความเฮาเต็มใจ เฮาเต็มใจที่สิให้ เต็มใจให้ เต็มใจที่จะทาน แต่ว่าบ่หวังผลในทาน บ่มีจิตผูกพันในผลแห่งทาน บ่อยากได้หยัง น้อยแต่มีคุณค่า วัตถุนั่นน้อย แต่คุณค่ามันอยู่ที่ใจ ใจมันยิ่งใหญ่กว่า ให้โดยบ่หวังสิ่งใดตอบแทน นั่นคือเสียสละออกแบบขาดออกจากความเห็นแก่ตัวเด้ จั่งว่าเฮามุ่งเน้นทาน ยกจิตซ่อยให้ถึงพระนิพพานได้ แม้นมันสิไปสองทอดสามทอดก็ช่างมัน แต่ว่ามันบ่ลง มันบ่ลงมาดอก จึงพยายามที่ให้ทุกคนนั่นน่ะ เวลาให้ทานอิหยังก็ซ่าง อย่าไปหวังผลในทาน ที่มีจิตผูกพันในผลแห่งทาน อย่าปรารถนาความอยากได้ นั่นเป็นหนี้ นั่นคือความเห็นแก่ตัวคือเก่า มันบ่ขาดออกจากของ มันบ่ได้ขาดออกจากความเป็นเจ้าของ ลงทุนน้อย อยากได้หลาย จั่งซั้น แต่นี่ ลงทุนน้อยได้หลาย บาดนี้ จักบ่ ที่บ่หวังผลในทาน บ่มีจิตผูกพันในผลแห่งทาน แม่นบาทหนึ่งก็ตาม ที่ความบ่เป็นเจ้าของทานขาดออก และจั่งว่าค่อยๆ เฮ็ดไป ซึมซับ ซึมซับความเสียสละ สะสางความเห็นแก่ตัว บ่ต้องขอ บ่ต้องปรารถนาหยัง ให้มันขาดออก ขาดออกโลด อย่าไปหวังนำมัน จึงบอกว่าเฮ็ดทีละน้อย แต่เฮ็ดทีละหลายมันสิคิดนำ คิดนำ อันนั้นบ่ทัน อันนี้ อันนั้น มันสิคิดละ คิดมาก คิดมาก มันสิเสียดาย จึงบอกว่าแล้วแต่กำลังใจของคนผู้นั้นเด้อ ว่าอย่าหวังผลในทาน ที่มีจิตผูกพันในผลแห่งทาน ทานนั้นเป็นของใหญ่ เป็นของที่ยิ่งใหญ่ บริสุทธิ์เด้ บริสุทธิ์ตัวมันบ่แลกหยัง จั่งเฮาเน้นตัวหนึ่ง ตัวนี้ก็เป็นตัวซ่อย เป็นหนทาง แล้วเอิ้นว่ามรรค ผลก็คือ คนที่ทาน ที่บอกว่าอยากได้นั่น อยากเป็นนี่ บ่ปรารถนาอิหยังเลย นะ ตัวนี้นี่สิยกจิตตัวนี้เป็นกลางได้ เมื่อมันวางเป็นกลางได้ อย่างน้อยๆ คนนั้นก็เข้าสู่พรหมกายิกา เป็นพรหมชั้นแรก บัดนี้เขาตายจากพรหมชั้นนั้นแล้วขึ้นสุทธาวาสเลยเด้ จากสุทธาวาสแล้วก็ไปเลยล่ะ นี่แหละจั่งว่านี่ก็เป็นตัวซ่อยตัวหนึ่ง ตัวสองก็คือสาธารณะ เป็นพรหมวิหารสี่ ผู้ได้ประกอบด้วยบุญกุศล การเสียสละตัวเองเพื่อสาธารณะ นี่คือตัวนี้ก็เป็นตัวซ่อยตัวสองอีกเด้ เฮามาเฮ็ดประโยชน์ที่มันเป็นของสาธารณกุศล สาธารณประโยชน์ก็อย่างหนึ่ง สาธารณประโยชน์ ถนนหนทาง อันเป็นของบ้าน ของชาวบ้านชาวเมือง แต่ว่าสาธารณกุศล หมายถึงว่าสิ่งทั้งหลายทั้งปวงเหล่านี้ ล้วนแล้วแต่นำมาซึ่งความฉลาดแหลมคม แล้วก็เป็นมรรค เป็นมรรคเพื่อสิเป็นหนทางเพื่อเข้าสู่ผล คือพระนิพพาน สาธารณะนี่ สร้างโรงเรียนก็ในระดับหนึ่ง โรงพยาบาลก็ในระดับหนึ่ง แต่ว่าสร้างโรงธรรม เพราะว่าทุกสิ่งทุกอย่างบ่มีอิหยังที่สำคัญประเสริฐยิ่งกว่าธรรม ยิ่งกว่าความจริงของทุกชีวิตที่จะต้องได้เข้ามา ผู้ใดรู้แจ้งซึ่งธรรมแล้ว ผู้นั้นก็สิ้นไป พ้นไปเลย บ่ต้องกลับมาเกิดอีกเด้ เรียกว่าสาธารณกุศล อันเรื่องประโยชน์มันมีอยู่แล้วล่ะ ถนนเข้าสู่ลานวัดพระเจดีย์ การปลูกต้นไม้ สาธารณะพร้อม แล้วก็เป็นกุศลไปพร้อม บัดนี้ต้นไม้นี่เป็นสาธารณะโดยทั่วไปอยู่ ต้นไม้นี่เป็นบุญกุศลอันใหญ่ ก็สิเป็นสาธารณะโดยทั่วไป บ่ว่าปลูกแต่ในวัด หรือปลูกตามป่า หรือที่สาธารณะใดๆ ก็ช่าง ตัวนี้เป็นกุศลใหญ่นี่ กุศลยาวอันนี้ มันสิเป็นเครื่องน้อมนำเข้ามาสู่ว่า แม้พระพุทธเจ้าเฮาก็เกิดในป่า ตรัสรู้ในป่า แสดงธรรมก็ในป่า ตายในป่า เผาในป่า จั่งซั้นแหละ มันสิเป็นเครื่องระลึกอันหนึ่ง เชื่อมให้ความคิดถึงความสำคัญตัวนั้นนำ บัดนี้เฮาก็มาปลูกในนามเด้ เฮาปลูกในนามเป็นการบูชาพระรัตนตรัย จึงเรียกว่าสาธารณะอันเป็นกุศล อันนี้ปลูกด้วยความศรัทธาในพุทธธรรมสงฆ์ แล้วหมู่พระสงฆ์นำพาเฮ็ด น้อมจิตเลยเป็นเครื่องบูชาพระรัตนตรัย นี่มันต่างกันหม่องนี้ จักว่าล่ะ เฮาทำตามคำสอนพุทธเจ้า ว่าง่าย ทานก็ทานแบบพุทธเจ้าสอน ทำสาธารณประโยชน์อันเป็นกุศลก็แบบพระพุทธเจ้าสอน คือเฮาเฮ็ดบัดนี้ ว่าคนที่ได้ยินฟังธรรมของพุทธเจ้าแล้ว สาธารณประโยชน์ แม้นเจ้าจะไปปลูกอยู่ภูเขาใดที่สาธารณะอันใดก็ช่าง แต่ว่าปลูกเพื่อน้อมรำลึกนึกถึง หรือเป็นเครื่องบูชาพระพุทธเจ้า มีกุศลสูงกว่า เข้าใจบ่นี่ พอแยกออกบ่ ที่มีกุศลประโยชน์สูงกว่าอีก ว่าเฮาปลูกนี่ เป็นเครื่องน้อมระลึกนึกถึงพระพุทธเจ้า โอ้ พุทธเจ้าเกิดในป่า ตรัสรู้ในป่า แสดงธรรมในป่า ตายในป่า ตากเผาในป่า จั่งซั้นแล้ว นี่แหละ จิตของเฮาน้อมไปเป็นเครื่องบูชา บัดนี้เฮามาเทียบแล้ว เหมือนกันกับเฮาบูชาด้วยดอกไม้ของหอม ก็เป็นตัวนี้เป็นเครื่องสื่อเหมือนกัน ตัวนี้เป็นเครื่องสื่อ สื่อว่าดอกไม้นี่เอาไปบูชาพระศาสดา รอยพระพุทธบาท พระธาตุเจดีย์ ศรีมหาโพธิ์ ตลอดทั้งพระพุทธรูป นั่นแหละ บูชาที่ประดิษฐานพระบรมสารีริกธาตุจั่งซี้ พระบรมสารีริกธาตุ พระธาตุเจดีย์ ต้นศรีมหาโพธิ์ พระพุทธปฏิมากร พุทธรูปจั่งซี้ นั่นเป็นองค์แทนเพิ่น เป็นกาย เป็นแบบองค์แทนว่ากายเนื้อ เป็นเครื่องสื่อระลึกนึกถึงเฮา เฮาบ่มีอิหยังสิไปให้ เฮาก็เลยเอาดอกไม้ให้มั่ง เอาธูปเทียนให้มั่ง ลักษณะนั้น บางคนก็เอาน้ำหอม เป็นหยังคนแต่กี้คือเอาซิดแป้งใส่น้ำ มีดอกไม้ใส่นำโลด นี่เอาไปซิดๆๆๆ เพิ่นก็บอกไว้อยู่นี่ ก็เอิ้นว่าทั้งหมดทั้งหลายเหล่านี้ ล้วนแล้วแต่เป็นการปฏิบัติบูชาทั้งหมด ตามความเล็ก ตามความจำเป็น ตามความที่กระทำได้ ตามจังหวะที่กระทำได้ ตามจังหวะที่ต้อง บ่มีผู้ใดเดินจงกรมนั่งสมาธิเอาอยู่อย่างเดียวให้มันนั่นดอกนา มันก็เริ่มต้นมาจากนี่แหละ ไผก็ดี เริ่มต้นมาจากการได้ยินได้ฟังอานิสงส์ต่างๆ การได้ยินได้ฟังเครื่องบูชาต่างๆ นั่นๆ นี่ๆ เฮ็ดไป เฮ็ดไป นั่นแหละ มันก็ค่อยสั่งสมเข้า สั่งสมเข้า หลายเข้า หลายเข้า จั่งว่าเฮาแนะนำ ถ้าคนบ่ได้พื้นฐาน บ่ได้ต้นนะ มันบ่ได้เข้าใจยอดเด้ ปล่อยวาง ปล่อยวาง มันสิว่าจั่งใด ลูกเมียก็อีรุงตุงนังอยู่ หนี้สินก็พะรุงพะรังอยู่ มันก็ค่อยซึมซาบไป ไฮ่นาสาโทก็ยังแย่งกัน ญาติกันยังบ่ตกลงกันแล้วอยู่นี่ มันหลายอย่างเด้ จึงว่าค่อยๆ ทำไปเด้อ ค่อยๆ เฮ็ดไป ว่าเฮาบ่ตัดเอาเลยทีเดียว จากต้นไปหาปลาย จากตื้นไปหาลึก ให้ทุกคนเข้าใจ มันสิค่อยๆ ถิ่มไปทีละอัน ทีละอัน การบูชาโดยดอกไม้ของหอม ก็เป็นการให้ทานอย่างหนึ่ง จักว่าล่ะ จิตเฮาก็สื่อถึงพระพุทธเจ้า คำสอนเพิ่น เพิ่นสอนเฮ็ดแบบนี้ ตอนนี้เฮามีแค่นี้ เฮามีเฉพาะดอกไม้ บูชาดอกไม้ แล้วบางคนก็บ่มีอิหยัง ก็เป็นการใช้กำลังแรงกาย ตักน้ำ ตักน้ำใส่อุใส่แอ่ง ปัดกวาดศาลา ลานพระเจดีย์ ปัดกวาดต้นศรีมหาโพธิ์นี่ เป็นบุญเบิดเด้อ เฮ็ดให้จิตใจของสงบเบิด อานิสงส์แห่งการทำความสะอาดลานพระเจดีย์ตลอดทั้งต้นศรีมหาโพธิ์ หรือทำความสะอาดพระพุทธรูปพวกนี้ หกอย่างพุ้นเด้ เจ้าบ่ค่อยว่ามันจื่อบ่ได้ บุคคลที่กำลังทำอยู่นั้น มีจิตใจอันเป็นความสงบ ปราศจากความคิดนึกอันอื่น ยังกุศลให้เกิดขึ้น มันบ่ธรรมดาเด้ มันบ่ธรรมดาเด้ ยังกุศลให้เกิดขึ้น อกุศลที่มีอยู่แล้วถูกลบไป กลบเกลื่อนไป จั่งซั้น กุศลที่เกิดขึ้นแล้วย่อมเจริญยิ่งยิ่งขึ้นไป จั่งซั้น สัมมัปปธานสี่เด้นี่ เมื่อกระทำจิตได้อย่างนั้นแล้ว ย่อมเป็นที่รักที่พอใจของหมู่เทพเทวดาทั้งหลาย ที่สองมัน แม้มนุษย์ก็เห็นแล้วก็ยิ่งสบายตาสบายใจ นั่นแหละ แล้วยังอีกล่ะ มันหลายอยู่ดอก มันหกอย่าง มันจื่อบ่ได้ เฮาก็เว้าแต่ว่า เป็นเครื่องระลึกนึกถึงพระเจ้า บุญเกิด บุญมันเกิด หมายถึงความสงบมันเกิดแล้ว ในภายในใจเฮานี่ ตามลำดับบุญ ตามลำดับ บุญมันเกิดแล้ว เป็นที่รักของหมู่มนุษย์และเทวดา เป็นสามแล้ว บัดนี้ เป็นคติ เป็นตัวอย่างให้แก่หมู่ชนรุ่นหลังอีก นี่ เป็นห้าแล้วนี่ เป็นตัวอย่างให้แก่หมู่ชนรุ่นหลังอีก แล้วก็อิหยังล่ะ แม้นตายไปบัดนี้ เมื่อจิตสุดท้ายระลึกถึง เราไม่เคยมีความดีอย่างอื่นเลย แต่ระลึกนึกถึงความดีเพียงว่า ได้ปัดลานพระเจดีย์ ต้นศรีมหาโพธิ์ ตลอดทำความสะอาดพระพุทธรูป จั่งซี้ แม้เขาเพียงคิดนิดนึง คิดนิดนึง เขาก็สามารถที่ไปสู่สวรรค์ได้เลย แม้นเขาคิดไม่ออก เด้อ จักมีเทวดาที่เคยร่วมอนุโมทนาด้วยกระซิบบอก และมันมีตัวอย่างหลายอยู่ดอก อันแนวมื้อนี้ มีตัวอย่างบอก แต่ว่าเฮาค่อยๆเฮ็ดไป สำหรับคนบ่มี แต่พวกกุดุมพีขอทานอันนั้น ได้ทองคำทอปีกลิ่นนี่แหละ อยากอายคน ย้านเขาว่า ทองคำเปลวเด้ บ่แม่นเป็นก้อนน้อยๆเด้ มันเป็นเปลวน้อยๆ เขาสร้าง เขาเฮ็ดกฐิน เฮ็ดกฐิน บ่แม่นศาสนาพระพุทธโคดมเด้ พุทธศาสนาของพุทธเจ้ากัสสปะ กลางคืนมาแอบไป แอบเข้าไปแล้วอันทองคำเปลวทอปีกลิ่น ไปทาไว้ใต้ฐานส้วมนะ ระลึกนึกถึงคุณของพุทธเจ้าตลอด กุดุมพีมันขอทาน จั่งซั้นแหล้ว ได้ทำบุญเท่านั้น กลับไปด้วยความหิว ขอคนขอทานมันก็ได้มั่งบ่ได้มั่ง ตายแต่ว่าจิตสุดท้ายระลึกนึกถึงว่า ระลึกนึกถึงว่า อย่างน้อยเฮาก็ได้บูชาคุณพระพุทธเจ้า ด้วยความทุกข์ ด้วยความยาก ด้วยความลำบากอันนี้ ผู้ข้าบ่มีทรัพย์สมบัติอันใดเลย ก็มีแค่นั้นแหละ ที่ได้เข้าไปบูชาพระพุทธเจ้า แต่ว่าบ่คิดอย่างอื่นอีก พอดีกับตายกับว่าจิตมันสงบในขณะนั้น ไปสวรรค์เฉย บ่แม่นสวรรค์น้อยๆเด้ พวกเจ้า ธรรมดา ชั้นดาวดึงส์พุ้นเด้ บ่ได้น้อยเด้ ดาวดึงส์เด้อ แล้วเฮาเบิ่งของทานแค่มันติดอยู่ปลายนิ้วมือนี่ เอาไปต่อยใส่ซื่อๆ แล้วก็กราบไหว้เคารพบูชาเพิ่น นั่นแหละ กลับไปแล้วก็ตายดอก จั่งซั้น ชาตินี้เลยมาเกิดเป็นเศรษฐีพุ้นเด้ แล้วบรรลุธรรมพร้อม ธรรมดาบ่ นั่นแหละ อย่าเห็นว่าของทานนั้นน้อย แล้วก็อย่าไปทานด้วยความแลกของ ว่าไปปรารถนาในความอยากได้อยากดี อยากมี อยากเป็น อยากร่ำ อยากรวยอิหยังเถอะ ล้วนแล้วแต่ปรารถนาเอาความทุกข์เบิด คนรวยมันบ่ป่วยบ่ คนรวยมันบ่ตายบ่ มันสิมีเงินมากมายเพียงใดก็ช่าง มันบ่ได้ไปซื้อความป่วยให้ผู้ใดได้หรอก จ้างคนผู้อื่นป่วยแทนก็บ่ได้ จ้างคนตายแทนก็บ่ได้ จั่งซั้นล่ะ นี่คือความจริง เข้าถึงธรรม ว่าเฮาค่อยๆเฮ็ดไปนั่นแหละ ปลูกต้นไม้ เฮาก็เฮ็ด นี่เครื่องช่วย มันเป็น ธุดงค์ว่า กงล้อ ซี้แห่งกงล้อธรรมตั๊ว กงล้อแห่งเกวียน ย่อมมีซี้ แต่ละอันค้ำให้มันหมุนไป นั่นแหละ นี่แหละธรรมจักรก็ดี อันหนึ่งเป็นดุจดังกงล้อ พุทธเจ้าซี้ใส่กงล้อเกวียน มันมีความหมายลึกซึ้งกว่านั้นเด้ บ่แม่นธรรมจักร ได้แปลว่าความหมายได้แค่นั้นเด้ เราจะหมุนล้อแห่งธรรมนี่ เราจะแสดงธรรมดุจดังกงล้อแห่งเกวียนอันนี้ เราจะตีให้กึกก้องดุจดังเภรี เราจะใช้ในลักษณะว่า ดุจดังกงล้อแห่งเกวียน กงล้อแห่งเกวียนมันบ่แม่นมีแต่อันกลมๆ เด้ แต่อันกลมๆ มันก็ไปบ่ได้ มันต้องมีซี้นำบ่ มีซี้นำ มันต้องมีดุมนำ มันจั่งเป็นไป นั่นแหละ ความหมายของเพิ่นลึกกว่านั้น ลึกกว่าพวกเฮาคิดอีก ค่อยๆ หมุนไป ค่อยๆ หมุนไปสู่ที่สูงบ้าง ค่อยๆ ลาดจากที่สูง ค่อยๆ ลาดเอียงลงไปสู่ที่ต่ำ ลึกลง ลึกลง ดุจดังพื้นน้ำทะเล จึงบอกว่าคนเฮาถ้าบ่ได้ต้นมัน อย่าไปหวังว่าสิเอาผลยอด นอกนั้นมีแต่ความคิดเอา นั่นแหละ จั่งค่อยๆ เฮ็ดไป ถิ่มไป ถิ่มความคิดเรื่องความอยากได้อยากดี อยากมีอยากเป็นซะก่อน ในความเป็นเศรษฐี ความเป็นจักรพรรดิ ความเป็นคนมีอำนาจ ยศถาบรรดาศักดิ์ ถิ่มความคิดตัวนี้ ถิ่มความเห็นตัวนี้ออกซะก่อน ทิ้ง เพราะการให้ทาน การให้ทานเป็นของเฮ็ดง่ายที่สุด แต่ว่าคนบ่เข้าใจทาน เฮ็ดง่ายที่สุดแล้วสำหรับมนุษย์ทั้งหลาย ทานง่ายที่สุดแล้ว แต่ว่าบาดนี้ มันไปหวังผลในทาน มีจิตผูกพันในผลแห่งทาน มันเลยบ่ถิ่ม มันบ่ลืมความอยากได้อยากเป็น เข้าใจบ่ล่ะ จั่งซั้นแหล้ว จั่งว่าเฮาเน้นถิ่มความคิดที่อยากเป็นนั่นอยากได้นี่ ยศถาบรรดาศักดิ์และอำนาจ ความร่ำรวย ความบ่พลัด ความบ่พราก ความบ่เจ็บ ความบ่ปวด ความบ่ป่วย ถิ่มออกซะ ความอยากได้อายุยืน นี่ ธรรมมันบ่ว่าจั่งซั้น ความจริงแล้วมันบ่ได้เป็นไปดังที่เฮาคิด จะบอกถิ่มความคิดนี่นะ นั่นแหละ แล้วหลังจากให้ทานตัวนี้แล้วก็ลึกเข้าไปในการทานกำลังแรงกาย ในการเสียสละกำลังแรงกายของเจ้าของเองนี่แหละ มาทำสาธารณกุศล ทำสาธารณกุศลแล้วก็ถิ่มความอยากได้เป็นดีมีหยังอีกคือกัน ถิ่มไปเรื่อย ถิ่มไปเรื่อย แล้วมันสิค่อยห่างออกเอง ศีลก็มีอยู่ในโตนั่นน่ะ ตอนที่เฮามาอยู่ในวัดนี่ ตอนที่เฮาเฮ็ดงอกๆ แงกๆ อันนั้นอันนี้ เฮาก็ระมัดระวัง เพิ่นก็บอก เพิ่นก็แนะนำ เพิ่นก็แสดงเหตุผลต่างๆ ให้ฟังอยู่แล้ว ภาวนาก็มีเข้ามาเองในโตนี่ นั่นแหละ คำว่าภาวนานี่ ทำให้เกิดขึ้น ทำให้กุศลเกิดขึ้น เกิดความเจริญทางบุญทางกุศลเกิดขึ้น ทำให้บุญเกิดขึ้น เข้าใจบ่ ทำให้จิตตั้งมั่น หมู่นี่แหละ แม่นเบิด ทำให้เห็นอารมณ์ตัวเอง นั่น อารมณ์ได้เกิดขึ้น แต่กี้บ่เห็นดอก อยู่นำบ้านนำเมืองอะนะ เห็นแต่ว่าอันใดกูบ่ได้ดังใจกู กูสูน กูโมโหขึ้นโลด กูสิฆ่าคนโลด แม่นบ่ล่ะ นั่นแหละมันเป็นจั่งซั้นแหละ บัดนี้มาค่อยน้อมนำ ได้ยินได้ฟังธรรมไปเลย ประกอบกับการให้ทาน ทานนอก ทานนอกคือวัตถุสิ่งของ อาหาร ยารักษาโรค เครื่องนุ่งห่ม ตลอดทั้งปัจจัยสี่นั่นแหละ ทานในคือกำลังกาย ทานในลึกเข้าไปอีกคือใจ มันก็ค่อยๆ วางไป วางไป ลืมไป ลืมไป โลกมันสอนให้จำ จักบ่ โลกนั่นสอนให้จำ อาฆาตแค้นกันนั่นแหละมันจำ อยากได้นั่นอยากนี่นั่นแหละมันจำ มันอยากได้นั่นนี่ แต่ว่าธรรมมันสอนให้ละให้ลืม ให้ละออกซะ หมู่นี้ จั่งว่าค่อยๆ เฮ็ดไปนั่นแหละ มันก็ค่อยเป็นลำดับ ลำดับ ลำดับไป จนสามารถที่จะออกบวชได้ตัวบาด มหาทานอันยิ่งใหญ่คือออกบวช คือการศีลห้าเป็นเบื้องต้นอยู่แล้ว จักว่าล่ะ บ่แม่นเด้ว่าเฮาบ่ได้เฮ็ดทานหยัง หลายๆ คนเฮาก็บ่มีของทาน มันทานมหาทานแล้ว มันบ่ไปลักปล้นจี้ฆ่าข่มขืนไผแล้ว มันบ่ไปหาสแต็กแดกเหล้าเมายากับไผแล้ว จั่งซั้นแหละ แล้วคนที่บวชนั่นน่ะ ก็อย่าบวชอยู่บ้าน อย่าบวชใกล้บ้านพร้อม จักหน่อยหมู่ก็มาหา รู้จักปลิโพธบ่ ปลิโพธมันบักหลายอย่างพุ้นเด้ ปลิโพธแปลว่ากังวลนั่น มีความเกี่ยวข้อง กังวลกับญาติ กับหมู่พวกเพื่อนฝูง กับลูกเต้าเหล่าหลาน หลายอย่างในหั้นแหละ แล้วก็เรื่องราวและประเพณีและความคุ้นชินกับคณะหมู่พวก จักว่าล่ะ กังวลเกี่ยวกับสัตว์เลี้ยงมัน บางคนเลี้ยงสัตว์ก็ดี โอ้ ไผเอาเข้าหมากูหรือบ่น้อ ไผเอาเข้าแมวกูหรือบ่น้อ หลายอย่างนั่นแหละ ตัดขาดออกจากการเห็น ตัดขาดออกจากการได้ยิน จักว่าล่ะ เขาเดียวกัน พ่อใหญ่ไปหยังน้อ นั่นล่ะ เอาบักนั้นไปหยังน้อ หมู่ นั่นบ่ล่ะ หมู่หญิงหมู่ชายนั่นแหละ นี่ มันน้อมนำเข้ามาคิดโลดเด้ กังวลเด้ จั่งซั้นล่ะ จับอิหยังเข้าปั๊บนี่ บัดนี้สมมุติว่า มีคนมาถวายทานนั่นนั่นนี่นี่ จับเข้าปั๊บ พุ้นมันคิดหาลูกหลานพุ้น รู้จักบ่ล่ะ โอ้ย ขนาดอยู่ไกลๆ มันก็ยังคิดอยู่เด้ มันจั่งเชื่องไว้อยู่เด้ เชื่องใส่ถุงย่ามไว้อยู่ ธรรมดาบ่ บ่ได้จินตนาการ นี่เป็นเรื่องจริงมาพอแฮงแล้ว เพิ่นสารภาพเองนี่แหละ เก็บขนมไว้ เก็บขนมไว้ คิดฮอดหลาน แต่ลาวสึกไปแล้วล่ะ ลาวว่า ผมเฮ็ดบ่ได้แล้วล่ะ ผมสารภาพว่า เฮ็ดบ่ได้นะ ผมเก็บสะสมขนมนมเนยไว้เต็มอยู่ ว่าซั่น เพิ่นก็เอาออกให้เบิ่งอีหลีเด้ล่ะ นั่นแหละ ลาวบ่ผิดเด้ ลาวสารภาพ เห็นบ่นี่ บ่ผิด ผมเฮ็ดบ่ได้ ผมไปบ่ได้ ผมบ่ไหว จักเป็นหยังบัดได้เห็นแนวอยู่แนวกินแซ่บๆ หลายๆ อย่าง คิดฮอดลูกหลานผมโลดนะ นั่นคือเขาสารภาพ นี่คือความจริงของเขา บ่บาป เขาบ่ได้ลัก นี่แหละ สิเอิ้นอย่างหนึ่ง แสดงอาบัติก็ว่าได้ เป็นภาคภาษา แต่ว่าบ่ผิดดอก บัดสึกไปแล้วก็ขนให้ ขนให้ เอาไป บัด เป็นจั่งซั้นตั๊ว แหละ ที่ว่าอย่าบวชใกล้บ้าน หรืออยู่บ้าน บ่ได้หยัง มันสิเป็นสำนักปฏิบัติก็ซ่าง เดี๋ยวก็ผู้นั้นมาหา เดี๋ยวก็ผู้นี้มาหา เห็น กังวล ความคิดมันเร็วกะด้อ สัญญามันเป็นของอัตโนมัติ จักว่าล่ะ บักนั้นมาปั๊บ มันไปหยังนอน ว่าเด้ เดี๋ยวก็บอกกันหม่องหั้นหม่องนี้อีก หลายอย่าง ก็ถึงว่า หนีออกห่างๆ บ้านเจ้าของซะ เมื่อตาเฮาบ่เห็น เมื่อหูเฮาบ่ได้ยิน มันก็ค่อยๆ ลืมเองดอก ละเอง ลืมเอง แต่ว่าเฮาบวชเข้ามาแล้วก็ให้มันทำตามพระวินัยนั่นแหละ พระวินัยเป็นเครื่องรักษานักบวช นักบวชจึงรักษาพระวินัย สุดท้ายแล้ว บ่มีผู้ใดทำลายเฮาได้เด้ ถ้าเฮาอยู่ในพระวินัย ผู้ประพฤติธรรม มันก็เป็นธรรมพอแฮงแล้วในพระวินัยเลย ศีลย่อมรักษา เมื่อเฮารักษาศีล แต่ว่าศีลมันก็นั่น มันบ่ได้ถึงแก่นศีลแท้ๆ เฮาเลยว่าเอาวินัยซะก่อนซะ แก่นศีลแท้ๆ ก็คือความบ่มีจิตเจตนาในการใดๆ ทั้งสิ้นแล้ว บริสุทธิ์ แต่เว้าเรื่องศีลอีหลีเฮา ถ้าเจตนาอยู่หรือสมาทานอยู่ เฮาก็ยังบ่เอาอีก ก็เลยว่าอยู่ในพระวินัยนั่น คำว่าบริสุทธิ์ บ่มีความคิดนึกในการทำลายเบียดเบียนผู้ใดผู้หนึ่งเสียชีวิตทรัพย์สินเด้ ถ้าคนมันบ่โลภแล้วมันบ่เป็นเด้ จักว่าล่ะ แต่คนโลภเด้มันจั่งเป็น เจ้าเล่ห์เจ้าเหลี่ยมมารยา ทิ่มแทงแถลง เสแสร้งแต่งธรรม เนาะ ตีหน้าเศร้าเร้าความเท็จ น้ำตาย้อยปุกปักปุกปัก มันอยากได้ มันธรรมดาว่ะ มีเบิดนั่นแหละ ถ้าคนมันบ่อยากได้อิหยังแล้วมันซื่อๆ เด้ มันบ่ได้คิดว่าสิเอานั่นไปหาท่าน เอานี่ไว้ให้ผู้นั้นผู้นี้เด้ มันบ่เป็นเด้ มันบ่สูน มันบ่โมโหให้ไผเด้ มันก็ซื่อๆ อยู่ นั่นแหละ จั่งว่าถ้าเข้าถึงตัวนั้นคักๆ แล้วบริสุทธิ์เลย ศีลเป็นปกติของใจที่ไม่คิดไม่นึกในการเบียดเบียนทำร้ายผู้ใดผู้หนึ่ง เสียชีวิตทรัพย์สิน ตลอดทั้งคนและสัตว์ นี่ศีลคือปกติของใจ นี่ ซื่อมันอัน จั่งว่าจั่งซั้น มันอยากเว้าเอาหม่องมันแม่นหม่องมันสุด กับคนบ่เข้าใจ ก็เลยอยากอธิบายให้ฟังแหน่ว่ามันเป็นแบบนี้ ศีลเป็นแบบนี้ บ่แม่นไปสมาทานแล้วก็พากันทั้งเมาเหล้าทั้งไปขอ หลายโพดนำบ้านมื้อนี้ เซ่อยู่ว่าซั่น ว่างานบวชก็สแต็กเหล้าอยู่ในโบสถ์เด้ มันธรรมดานั่น มันสิเฮ็ดหาแม่มึงบ่ แม่นบ่ล่ะ สแต็กเหล้าในโบสถ์นั่นเด้ มันธรรมดา พวกอยู่ข้างก็อยู่ข้าง พวกนี้นี่ เขาเดียวบักกำลังบวชเขาก็สะกิดทางหลัง เด้ก็ต่อยไปเด้อ มักย่องมักสองไป อุ้ย ธรรมดา จั่งซั้นน่ะ จั่งบอกว่ามา จั่งหม่องจั่งซี้ บ่มีการแห่ บ่มีการสวดขวัญนาคขวัญเนิก หยังบ่มี มีนาคอยู่นี่ เข้ามาแหน่ ต้มกิน งูสิง เนาะ ตาสินเฮา มันบ่พอก็ฆ่าเณรนะโมใส่กินนำ มันไข้ตั๊ว มันบ่มานี่ มันไข้ เณรนะโมมันไข้ มันเล่นหลาย มันเมื่อย แต่ว่าถามว่าฟังธรรมมันง่วงโลด เป็นจั่งซั้นแหละ แล้วพวกเฮา บัดนี้เข้ามาเรื่องเอาเนื้อในมันบัด อารมณ์มีด้วยกันสามแบบ อิฏฐารมณ์ อิฏฐารมณ์แปลว่า อารมณ์ที่มีความยินดีพอใจ อนิฏฐารมณ์ อารมณ์ที่ไม่พอใจ แต่ว่าอุเบกขารมณ์นี่หายาก หายากเนาะ นั่นแหละ พอใจกับบ่พอใจ แต่ว่าคำว่าอุเบกขา อารมณ์อันเป็นกลางว่างเฉย เนี่ย หายาก ถึงบอกให้แต่ละคนพยายามฝึกในการทรงฌาน เจริญฌานโดยอานาปานสติไว้ ทรงฌาน เฮาสิอยู่กลางๆ เดี๋ยวมันสิค่อยทันเองดอก ความพอใจปุ๊บ นี่เหตุของความบ่พอใจ ก็คือความพอใจ เห็นบ่ล่ะ มันเป็นเพราะอันนี้เอง ถ้าอยู่เป็นกลางแล้วมันสิค่อยดึงมา ดึงมา เฮ็ดไปเถอะ แต่ว่าบ่ต้องคุม บ่ต้องเข้ม บ่ต้องบังคับ บ่ต้องอยาก พยายามที่ว่า ถ้าเฮาอยู่ในคำว่าอุเบกขารมณ์ได้ นี่ก็คืออาศัยลมหายใจกับจุดอารมณ์เป็นเครื่องเตือนตนนั่นแหละ จุดอารมณ์เป็นเตือนตนว่า ตอนนี้ความรู้สึกของเฮาไปอยู่นำผู้อื่นแล้ว พอใจกับบุคคลนั้น แล้วก็ไม่พอใจกับบุคคลนั้น นี่มันสิมีไปจั่งซั้นแล้ว จั่งว่าค่อยดึงเข้ามาอยู่ในลมหายใจเฮา ความรู้สึกในอาการปีติมันสิบอกดอก ถ้าตัวนี้หายแล้ว เอ้า เมื่อกี้กูไปคิดถึงไผนี่นะ ก็ค่อยเฮ็ดไปเรื่อย เฮ็ดไปเรื่อย แล้วมันก็ทันเองดอก ถ้ามันทันแล้วนั่นน่ะ ถ้ามันฮู้มันเห็นตามความเป็นจริงได้แล้วจริงๆ มันบ่ได้เฮ็ดหยังดอก บ่ได้ปฏิบัติหยัง เห็นหยังปั๊บมันก็ดับของมันพร้อมกันเลยเด้ มันบ่คิดเด้กับไผ กับคน กับหมู กับหมา กับสัตว์ นั่นแหล้ว มันเป็นจั่งซั้นแหละ ไผสิเว้าแนวใดอะ สังเกตอารมณ์ความรู้สึกบ่มีเลย บ่มีฮอดอุเบกขาพุ้นเด้ จักบ่ล่ะ อารมณ์มันยังมีสามอยู่ อารมณ์ อันนั้นมันสังขารุเปกขาญาณ มีสิ่งใดสิ่งหนึ่งเข้ามากระทบกระทั่ง แม้กระทั่งความคิดนึกที่มันผุดขึ้น มันก็ยังปล่อยมันไปเลยเด้ มันบ่ได้ติดตามมันเด้ บ่ได้เฮ็ดหยัง จักบ่ล่ะ นั่นแหละ ในที่สุดแล้วก็สบายสบาย บ่ไปคุมเด้ ไปคุมคืออีน้อยบ่ได้เด้ คุมอยู่หั่น จักมันสิอยากบรรลุไปเฮ็ดหยัง จักเป็นได้ความบรรลุ ได้เห็นแล้วก็ไห้ฮ้องขึ้น วากวากขึ้น อะไร พอ กินข้าวแซ่บแล้ว ด่าคนละ